ออกเนาะ จะมีหม่องจุดขายหลายอย่างนะครับ บ่แม่นมีแต่งัวเด้อ กางเกงก็มีขายครับ กางเกงก็มีเด้อ อยู่ตลาดนะครับ บ่แม่นมีแต่งัว มีแต่ควายนะครับ กางเกงยีนก็มีขายเนาะ เออ มีกางเกงนะครับ พี่น้อง ราคาบ่แพง 220 เนาะ พอซื้อใส่นะครับ มีหลายแบบ หญิงใดมีศีลห้า วันทานบนอบ เพียรขยันบ่เว้น ทำสร้างบ่เซา ควรที่เอามาไว้ในเฮือนเป็นแก้วมิ่ง ภายหน้าบุญมันสิได้เพิ่งเย็นพี่น้องเอ้ย สวัสดีครับ ต้อนรับพี่น้องเข้าสู่ช่องรายการโชคไพศาลนะครับ พี่น้องผู้ใดมาเข้ามาในช่องแล้วนะครับ ก็ฝากกดติดตาม กดซับสไครบ์ นะครับ กดไลค์ กดแชร์นะครับ เพื่อเป็นกำลังใจในการถ่ายทำคลิปนะครับ มีแต่บักเถิกบักภูนะครับ เต็มเลย โอ้ยนะครับ ต้อนรับพี่น้องครับ เข้าสู่ช่องรายการโชคไพศาลแชนแนลนะครับ มื้อนี้คึกคื้นนะครับ คึกคัก งัวควายเยอะแยะเลยนะครับ อันนี้ผมอยู่ตลาดควายนะครับ ควายงามพี่น้อง ไป ไปอีก กำลังต่อรองนะครับ กำลังต่อรองบรรยากาศ ว่าง่ายๆ ว่าไปจูงมันจะได้สักก้อน ดูนะครับ ต่อรองนะครับ ตอนนี้อยากได้ 5,500 นะครับ แต่ว่าต่อ 4,000 นะครับ ควายผู้น้อยเนาะครับเนาะ ควายผู้น้อยนะครับ บรรยากาศ ดูนะครับ คู่นี้ก็งามนะครับ ควายพ่อพันธุ์ ได้เหรอครับ ปวด ระวัง ระวัง ขายปานใดพี่ ครบนี่ หลายปานใดครับ ครบนี่ 50,000 กว่านะครับพี่น้อง ควายพ่อพันธุ์เนาะ ผู้ใดอยากได้พ่อพันธุ์นะครับ ไปคุ้มฝูง ตัวนี้นะครับ สูงประมาณ 130 ขึ้นนะครับ สูงประมาณ 130 ขึ้น ควายหลายครับมื้อนี้ นี่ควายเยอะแยะเลย ควายเต็มตลาดนะครับ ควายงัวเต็มตลาด ดูนะครับ พี่มีเบอร์โทรปะ บ่ครับ ไม่มีเนาะ พี่น้องผู้ใดสนใจนะครับ ก็มาที่ตลาดเลยนะครับ ทุกวันอาทิตย์นะครับ ตลาดวารินชำราบ ตลาดโคกระบือวาริน วันอาทิตย์ ทุกวันอาทิตย์เนาะ พ้อกันอยู่นี่ละ ระวังนะครับ ระวัง คึกคัก ขายแล้วบ่คู่นี่ นั่งแล้วครับ หลายปานใดตัวน้อย โคมนี่ แม่ลูก 33,000 ครับ 33,000 นะครับ พี่น้อง แม่ลูกเนาะ ลูกจักเดือนครับ 2 เดือนครับ ลูก 2 เดือนนะครับพี่น้อง ลูก 2 เดือน ลูกตัวแม่เนาะ แม่ครับ ลูกตัวแม่นะครับ อยากได้ที่ 20,000 บ่ 33,000 ครับ 33,000 ต่อรองได้นะครับพี่น้อง ผู้ใดอยากได้เนาะ เป็นโคมนะครับ แม่ลูก ลูกแรกหรือลูกสองครับ ลูกแรกนะครับ ดูนะครับ อ้าว พิกัดอยู่ไสนี่ พิบูลครับ บ้านใด บ้านอยู่พิบูลครับ บ้านพิบูลเนาะ อยู่พิบูลมังสาหารนะครับ อุบลราชธานี เอาฝากเบอร์โทรหน่อยน้อง 062 062 908 2535 2535 นะครับ โทรไปหาก็ได้เนาะ มื้อนี้เอามาจักโคม เอามาโคมเดียวครับ เอามาโคมเดียวเนาะ อันนี้คึกคักนะครับ เดี๋ยวก็ได้ขายนะครับ พี่น้องสนใจนะครับ โทรไปหานายฮ้อยเพิ่น อยู่พิบูลมังสาหาร อุบลเฮานะครับ มีรถรับส่งอยู่เนาะ มีครับ มีรถนะครับ มีรถส่งอยู่ สูงน่าจะประมาณ 130 ขึ้นอยู่เนาะ ถึงเนาะ ประมาณ 130 นะครับ ความสูง ตัวนี้มันเตือนนะครับ เตือนสนาม เตือนสนามแล่นเนาะ นายอดิศักดิ์ พิทักษานะครับ ขายอยู่ในตลาด มาเอาใบขับขี่ของกันเด้อครับ นี่นะครับ ภาพบรรยากาศเนาะ คำผ้าบัวใหญ่นะครับ คำผ้าบัวใหญ่ คำผ้าบัวใหญ่ หมู่ 4 ดอนจิก นะครับ จังไหนมันก็แล่นเหมือน เออ มันเห็นควายมันย่านนะ สงสัยมันย่านควาย เออ ยังจะไปหนาอยู่ เอาอยู่บ่เนาะผู้เดียว เออ อันตรายครับ ระมัดระวังนะครับพี่น้อง มาบ่อนงัวบ่อนควายก็ต้องระมัดระวังนะครับ เพราะว่ามันมีบางตัวมันก็ดื้อนะครับ บางตัวมันดื้อเนาะ มันจะตื่นสนามก็มี บางตัวเพิ่งมานะครับ ขายปานใดพ่อ ขายหลายปานใดตัวนี้ งานของเจ้านี่ล่ะ สองตัวเนาะ เอามาสองตัวเนาะ ตัวนี้ 26,000 นะครับพี่น้อง 26 ตัวนั้นเท่าไหร่ 95,000 ตัวนี้ 26,000 เนาะ นะครับ เป็นงัวควายนะครับ ควายเถิกทั้งสองนะพ่อเนาะ ควายผู้ทั้งสองนะครับ ดูนะครับ แข้งขา แข้งขาสมบูรณ์เนาะ บ่มีตำหนิหยังตัวเนาะพ่อเนาะ บ่มีหยังนะครับ ควายงามอยู่นะครับ พอซื้อไปเลี้ยงอยู่เนาะ ดูนะครับ เดินอ้อมให้เบิ่ง สูงประมาณ 120 ขึ้นนะครับ ประมาณ 120 ขึ้น ประมาณ 120 นะครับ ดูนะครับ บรรยากาศต่อรองนะครับตอนนี้ เออ อีเท้าแดงนี่ก็ยังว่าเป็น อ่ะ สัมภาษณ์นะ ควายงาม ครับผม ดูนะครับ พี่น้องมาเบิ่งควายงาม ควายงามคู่นี่ แม่ลูกบ่ครับเนี่ย แม่ลูกครับ โอ้ ใส่เข้าใหม่ๆเนาะ แม่นครับ แบบงามเลย หลายปานใดครับเนี่ย 200,000 กว่าครับ 200,000 กว่า ครับ กว่าเท่าใด กว่าบ่พอเครื่องหรอกครับ บ่พอเครื่อง ครับ โทรมาถามเบิ่ง แยกลูกปะนี่ แยกครับ หลายปานใดลูกมัน 100,000 ครับ ลูกนะครับ 100,000 นะพี่น้องเด้อ ลูกก็งามเนาะ ครับผม สูงเท่าใดครับนี่ 141 ครับ 141 ครับผม โอ้ งามงามงาม อย่าย่างเหมือนกัน เบิ่งควายงามนะครับ รับประกันตำหนิทุกหม่อง เดี๋ยวทุกคนเนี่ยคนใบ โอ้ย ถ่ายดากงามเนาะ ครับผม สูงร้อยเท่าไหร่ 41 ครับ 141 ครับผม คนบ่ได้ยินดอกเนี่ย ฝากเนี่ย โทษเด้อ ครับ ควายงามๆต้องสัมผัสเลย เบิ่งนะครับพี่น้อง เบิ่งควายงามเนาะ สูง 141 เนาะ ครับผม สูง 141 แม่ลูก เพิ่นฮ้องไว้ประมาณ 200,000 กว่า ครับผม บ่ถึง 25 เนาะ แม่นครับ บ่ถึง 25 นะครับ แต่ถ้าแยกลูกนี่ก็ได้เนาะ แยกก็ได้ครับ แยกลูกก็ได้นะครับพี่น้อง แม่ผสมปาปังครับ อ๋อ ดูนะครับ เอา ฝากเบอร์โทรนะ 091 091 018 018 7401 เดมอน โขงเจียมครับ โขงเจียมเฮานี่บ่ ครับผม โอ้ เป็นฟาร์มแล้วบ่ยัน ครับ บ่ฟาร์มครับ คอก คอก คอกเฮาเนาะ ครับ แต่ว่าเน้นควายงาม แต่อันนี้ควายงาม ใหญ่ๆก็มีครับ เน้นเอาตัวงามๆแม่เนาะ แม่นครับ โอเค ขายควายงามเป็นหลัก ควายงามโดยเฉพาะครับ เอามันหมานนะครับเด้อ ครับ ครับ สวัสดีครับ ครับผม เดี๋ยวไปเบิ่งตัวอีกตัวหนึ่งนะครับ ควายงามนะครับ ดูนะครับ แข้งขาปกติ หางก็งามอยู่เนาะ บ่มีตำหนิตัว บ่มีตำหนิครับ รับประกันหาง หางดอกหางเดือก ส่งคืนครับ นมสี่ นมสี่เต้า ครับผม ลูกเพิ่นก็งาม ลูกก็งาม แม่ก็งาม นิสัยดีทั้งแม่ทั้งลูก เชื่อง โอ้ยเนาะ เชื่องแฮงครับ บ่มีสาด บ่มีหยังคน ดูนะครับ ดูนะครับ งามนะครับ เบิ่งควายงามโคมนี่นะครับ ขายหลายปานใดพี่โคมนี่ ห้อง 80,000 ครับ 80,000 เนาะ แม่ลูกนะครับ ลูกได้จักเดือนครับ ลูก 6 เดือนแล้วนะครับ ลูก 6 เดือนแล้วนะครับ ดูนะครับ ดูนะครับ ร้องไว้ที่ 80,000 ลูก 6 เดือนนะครับ ลูกโตผู้เนาะ ลูกโตผู้นะครับ ดูจากสภาพทั่วไปนะครับ มีตำหนิหยังบ่ครับ บ่มีครับ บ่มีตำหนิหยังครับ นมสี่เต้าเนาะ ครับ หางงามนะครับ สูงประมาณร้อยเท่าไหร่พี่ 130 ขึ้นเนาะ 130 ขึ้นนะครับ เอาราคาอยากเท่าไหร่ 80,000 ครับ 80,000 เนาะ อยู่บ้านไหนครับพี่กัด อยู่บ้านเกษตรครับ บ้านเกษตร บ้านเกษตรเนาะ วารินเฮานี่เนาะ บ่ไกลนะครับ มีรถรับส่งอยู่เนาะพี่เนาะ ราคาที่อยากเปิดไว้นะครับ 80,000 เอาเบอร์โทรหน่อยพี่ เบอร์โทรหลายปานใด เบอร์โทร นี่บ่ เอ้ย จำบ่ได้ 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 บ่เป็นหยังนะครับพี่น้อง ไปหาอ้ายลาวอยู่บ้านเกษตรเนาะ บ้านเกษตร ชื่อหยังเกาะ ชื่อตุ่มครับ เออ ไปหาพี่ตุ่มนะครับ นายฮ้อยตุ่มเฮา บ้านเกษตร ควายงาม ราคาต่อรองได้เนาะ มาบ่อยบ่ตลาดนี่ บ่ค่อยมาบ่อย บ่ค่อยมาเนาะ อยากได้ก็คือไปหาอยู่บ้านเลยนะครับ ตัวนี้ เอามันหมานเด้อพี่ตุ่มเด้อ ครับผม สวัสดีครับ ได้แล้วนะครับ พ้อกันทุกนัด เอามาหลายบ่มื้อนี้ เหลือสามสี่ตัว เออ ตัวนี้มันหลายปานใดตัวนี้ ตัวนี้ 21,500 ครับ 21,500 นะครับพี่น้อง ตัวนี้เนาะ ควายแม่เนาะ ครับผม ควายแม่พร้อมผสมตัวนี้ 21,500 ตัวนี้ก็แม่นเบิดบ่ แม่นครับ แม่น ตัวใด ตัวใหญ่นี่ ตัวจูงนี่แม่นอยู่บ่ ตัวนี้บ่แม่นครับ เพิ่น อ๋อ สองตัวสามตัว ตัวน้อยๆ เนาะ ส้มเก่า หลายครับ ควายหลายคือเก่า ควายน้อย ซื้อง่ายเนาะ รุ่นนี้เนาะ ครับ รุ่นซื้อง่ายขายของ เอาเบอร์โทร เบอร์โทร 098 098 850 850 2993 ครับ 2993 เนาะ พิกัดอยู่ไสก่อน ทักการครับ ทักการหม่องเก่านะครับเนาะ โทรหาเลยนะครับเด้อ พี่น้องสนใจ อยู่บ้านมีหลายนะครับ บรรยากาศนะครับ ซื้อขายแลกเปลี่ยนงัวควายตอนนี้ พี่น้อง หลายคือเก่าครับ นี่นะครับ คึกคักคึกคืน หลายครับพี่น้อง มาซื้อขายแลกเปลี่ยนมื้อนี้ ขายแล้วบ่ บ่ ราคาเปิดหลายปานใดตัวนี้ 26,500 26,500 ครับพี่น้อง ตัวแม่หรือตัวผู้ แม่ ตัวแม่เนาะครับเนาะ สูงประมาณร้อยเท่าใด ผมว่าร้อย ประมาณ 20 เกือบ 130 พุ้นเนาะ 130 ขึ้นอยู่แล้วผมว่า สูงอยู่นะครับพี่น้อง พร้อมสมแม่นบ่นี่ แม่น แม่สาวบ่ครับ หรือว่าเคยมีลูกแล้ว แม่สาว แม่สาวนะครับพี่น้อง ดูนะครับ ราคาก็บ่แพงเนาะ ราคาอยากได้เท่าไหร่ก่อน 26,500 26,500 ราคาอยาก ต่อรองได้ตัว ได้อยู่ ต่อรองได้นะครับ เออ บ่ผ่านหลายชั่วโมง บ่ผ่านหลาย เว้าหม่องมันอยากเลยเนาะ 26,500 นะครับพี่น้อง ถ้าผู้ใดอยากได้ก็โทรมาต่อรองได้นะครับ เบอร์โทร เบอร์โทรเท่าไหร่ครับ มีบ่ อยู่บ้านไหนครับนี่ อยู่ทางตะการนะ อยู่ตะการพืชผลเนาะ พี่น้องตะการว่าแม่นมาหลายเด้นี่ ว่านไปห้วยฝายบ่ ไปซื้อกับข้าวห้วยฝายบ่ แต่ บ่ได้ไป บ่ได้เอาควายไป จากห้วยฝายนะครับ ก็จะเป็นตลาดโคกระบือนะครับ ของวันเสาร์ มื้อนี้วันอาทิตย์นะครับ วันอาทิตย์ เบอร์โทร เบอร์โทร 065 065 4053 4053 255 255 เนาะ แม่น โทรมาหานะครับพี่น้อง อยากได้ก็ต่อรองได้เนาะ มีรถรับส่งอยู่เนาะ มี มีรถรับส่งนะครับ เพิ่นฮ้องไว้บ่แพงนะครับ ต่อได้บ่หลายเนาะ ต่อก็ได้บ่หลาย มีหลายอยู่บ่อยู่บ้าน พอหอมปากหอมคอนี่ล่ะ เออ ได้ครับ ได้ครับ เอ้า มันหมานเด้อครับ สวัสดีครับ พี่น้องอยากได้โทรมาหานะครับเด้อ ก็ขอบคุณนะครับ สำหรับพี่น้องที่ติดตามรับชมช่องโชคไพศาลนะครับ ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์นะครับ พบกันใหม่คลิปหน้า ขอบคุณและก็สวัสดีครับ